안녕하세요. 오늘은 봄철 알레르기 원인과 대처법입니다. 봄철 알레르기, 다양한 불편함을 야기합니다. 매년 3월에서 5월이 되면 알레르기 증상으로 불편함을 호소하는 사람들이 많습니다. 바람에 꽃가루를 날려 수정하는 식물이 주 원인으로 오리나무, 자작나무, 참나무, 개암나무 등이 있습니다. 봄철 황사미 미세먼지 농도가 높아지면서 알레르기 증상을 일으키는 경우도 점차 높아지는 추세입니다. 알레르기 대표 증상 함께 볼까요? 콧물, 재채기, 비염, 결막염, 피부 가려움, 코막힘 등이 대표적입니다. 알레르기 증상 완화를 위한 노력들 함께 정리해 볼까요? 첫 번째, 오전 6시에서 10시는 꽃가루가 가장 많은 시간대로 이 시간대에는 환기는 되도록 자제해주고 실외 운동도 하지 않도록 해주세요. 두 번째, 외부 활동 시 마스크와 안경을 착용하여 눈과 호흡기에 꽃가루가 유입되는 걸 최대한 차단해주세요. 세 번째, 외출 후에는 바로 샤워해주는 습관과 옷감 위생관리를 철저히 해주는 것이 좋습니다. 증상이 심할 경우 반드시 전문가와 상의해주세요.